অখন না। হ্যাঁ? আল্লায় যা করে ওগু দেখিলাই। তাসা মারা মাংস অইবো রে। ও গুলামর ফুয়া, লাত মারি সেগা করি ফালাই দিব, হুনো। তোমার বাপে দিব নি 50-এ? 50-এ দিত নায়। না, না, এগু লাখ টেকার মাল বা। যা সামনে আকবার। আসো। পয়সা নিতানি, নিতে কই দাম কত? 85,000 দিলে। ওরে বেটা, আগু। না, না। ইয়া আল্লাহ, বারে আইও রে বা, ও মুন্নাই, ও মুন্নাই, আইও রে বা। বড় বিপদে পড়িয়া আইছি রে বা, তোর গেছে সমাধানর লাগি রে বা, ও মুন্নাই। ইতা না মন চাচ্ছে। বড় ব্যাপার আর এখান ডাকো, কোন যে খবরে যাই যায়, কিতা অইছে? না, না, চিন্তা করি দেখলাম না নি। ঈদর এক সময় সমাধান করা বালা। ইয়ে, শয়তান শর্মিন্দা, কিতা সমাধান করার লাগি আইছো বা? মন্তাজ চাচা কওছাইন, একটু খুলিয়া কও। ও তো কইরাম বে, ওই যে আমার ভাতিজা ইসলাম উদ্দিনর লগে মাইর নানি, ওখান তো একটা সমাধান করিলাই। ও সোনার মাই গো, মনাই তো আইব তবদুল বাঘ, হ্যাঁ? ওই বাটর ফুয়া। আচ্ছা, গাঁওর মাইনষে তোমার নানি আতো দল্লা, পাও দল্লা, যে লাম্বা অইতা অইলা, কুনু সমাধান নাই, কুনু সমাধান নাই। তাইলে অখন সমাধান করতে পারে, কেনে পাগল অইলা কও চাই? না বে, কারণ কুনতা নাই, কইরাম ঈদর এক সময়, দয় দুশমন থাকা বালা নায়, তাও কুরবানির ঈদ। হুনো রে বাবা, ইসলাম ভাইসাব তোমার কুনু সময় দুস্ত অইতা নায়। কি মাইরটা না করলায়, লন্ডনি বেটা দেশো আইলা, আমরা কতবার তোমারে বুঝাইলাম, অইছে বাদ দিলাও, অইছে বাদ দিলাও, না, না, বেটার হাবি গুষ্টি তুলিয়া গাইল দিলায়, আর অখন অতা মাত মাতরায়। ইতা তো রাগর মাথায় রে বা, মুরব্বি মানুষ মাথায় কাম করছে না, অউ দরবার করিলিছি। অখন যেলা পারস রে বা মনাই, তোরে লইয়া অখানতা সমাধান করা লাগবো, বুঝছস নি? নাইলে কিসমতো কুড়ালি পড়ি যিবো মন্তাজ আলী। ও বা, কিসমতো কুড়ালি পড়ি যিবো মানে? আমি তো বুঝলাম না, একটু ক্লিয়ার করি কও চাই। তে আর তোরে ভাঙ্গিয়া কই হুন, ও মনাই, বরাবর ইসলাম উদ্দিনে কুরবানি দিলে আমারে তিন, চাইর, পাঁচ চান্দা মাংস দেয় নানি, এর বাদে ঠেং, ফুল্লা, কইলজা, একবারে মনে করি লাত বসো আমারে দিলায়। ইবার কিতা আর দিবো নি, তার লগে নু আমার মাইর। যে সব মতলবি বুড়া রে বাবা তুমি, কুরবানির মাংস খাইতায় করি অউ সমাধান করতা চাইরায় নানি? উবারে বাতি বুঝতে নাই, আমার নাই। ও তুই কুদর শত্রু। ইবার যদি সমাধান না করি নানি, এক চান্দা মাংস পাইতাম নায়, তার বার থাকি এক চান্দা উবাইতো নায় রে বা আমার নাই। চাচা, বেজার অইবা না। মানুষরে মায়া করলে হায়া ফিরায়। তারা যখন আপনারে অত মায়া করতো, তে কি দরকার আছিল চাচা তারার লগে বেজাল করার? খালি ইখান নায় তো, বেটা যে বড় কাম করছে, নিমচা বুড়া, কুদাই কুদাই আনি যায়গি বেটারে মারাত, আমরা দৌড়িয়া পারছি না। যাতে বেটারে বেইজ্জত করছে। এর মাঝে উঠিয়া কয়, এর ইতা নয়া পয়সা আল্লাহ অইছে, ইতা আমার এমরান লন্ডনি, কোম্পানির মাছ বেশপানি চড়ছে, হাবুডুবু কররা। ওরা করবে। চাচা, আপনার ইখান করা ঠিক অইছে না। তারা ই গাঁওর মাঝে অত পয়সাওয়ালা মানুষ, কিন্তু তারা যাচিয়া কেউর লগে বেজাল করা যায় না। হ্যাঁ, বেটার যে পয়সা আছে ইসলাম উদ্দিন ভাইসাব, ইচ্ছা করলে বেটা যে কায় কাহিনী করছে, বেটা তো ইচ্ছা করলে বেটারে করে লাল করে হারাইতে পারে, মামলায় যাইতে পারে। এরা বুঝছি রে বাবা, না, রাগর মাথায় করিলিছি, অখন আর সমাধান করা যাইতো নায় নি? কিতা কথা আমি? অখন রে বাবা, না, তুই একটা ব্যবস্থা কর, নাইলে ঈদ যাইবো, মানে এক চান্দা মাংস মাংস যাইতাই মেম্বার গেছে। মেম্বারে পারবো নি সমাধান করি? দেখি, এছাড়া তার লাইন নাই, মেম্বারের লগে তো বালা আছে। আরে বাবু, আয়। আমার ছাতিটা লও চাই। আয়। আর নাইলে হুক্কা খালি আস্তা গাঁও গলাই দিত না। অখন খালি ফ্রিজ বার অইছে, তুমি যে ফ্রিজো ভরিয়া রাখি দিবো, আমারে কেউ মাংস এক চান্দা দিত না। কে দিত তে মাংস? তুমি কোন মানুষর লগে বালা সম্পর্ক রাখছো গাঁও? সব মানুষর লগে ফেউয়ামি করো। আমি যাচ্ছি লাগি না, তারা আমার লগে। আমার এমরা, তুমি সব সময় তা করো মিয়া। আল্লাহ রে বাবা, মানে এ ছাতিটা লইয়া বারো বে। তুই এত বেটা বালা না, বললো কেউ লাউ খাইনি। ও বাপ রে, আর ওয়া করছো না। ও ছাতি আনতে। ছাতি আনা দিয়া মরি গেছলা রে। আইও রে, আইও রে বাবা, মানে। ও বা, এই রোদের মাঝে বার হইতাম। না রে বাবা, মা, আরে বাবা, ভাই, আর বিকালে যাই, বিকালে যাই। ঈদর মাত্র 4 দিন রইছে, যদি বেশ কম হয়, তে ইবার গুস কাটা দেখতাম পারতাম না, তার বাড়ি যা। আচ্ছা, আটো, আটো, আটো। ইয়াল্লা, আমার বড়ই উড়ি দিবা, বাবা। না, বড়ই উড়ি না। না, তুমি যাও, তুমি করো, ভালো করে। বাবা! বাবা! কে মন্তাজ আলী? মন্তাজ আলী! কিতা রে, কুরবানির টেকা? চিল্লাইয়া চিল্লাইয়া কারে ডাকরে? তোমারে কইতাম না। কিতা রে, কইতে না কেনে? আমারে কিতা তোরটাইন সম্মানী লাগে না? উস্তাদ! ভাঙ্গিলিমু দাঁত, কইলাম না, ইলাইনো সব সমান। মানষর সামনে খালি উস্তাদ উস্তাদ করে নি। কিতা কইতা আমারে কইলা? আচ্ছা, কই না। দূর হ, ফেরেত অকল। তুমরারে দেখতে হতা হতা লাগে। উস্তাদ! ভাঙ্গিলিমু দাঁত, কইলাম না, ইলাইনো সব সমান। এই, আমরার কাছে কিলা লাগে? তুমরারে দেখতে খাওয়াইয়ারা লাগে। অলিচ্ছা, বড় বউত সুরতর লাখান চাইয়া আমারে ই কথাখান কইলায়। কারণ কিতা কও চাইন রে ভাইজান? তিনোটা দিন গরুর বাজারো দৌড়াদৌড়ি করলায়, কারণ কিতা কও চাই? ও, অখান নি, ও আল্লাহ মালিক, কমরুর ডেকা আছে না নি? উছলি গেছিল। এর লাগি জান বাঁচাইবার লাগি বাগছি বা। কিতা কছ রে? উস্তাদ! জান বাঁচাইতে বাগ। দৌড়ে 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 ফিরে দখল কিনাই নর। ইতা আই বছর কি যাওনাত লাগি গেছি আমি। আবে আলী ভাই, না, অলিজা, আমার বাবারে দেখছো নি? না রে বাবা। ও মতই মিয়া, তুমরার গাঁওত যে গতবার মানষে কুরবানি দিছে, ইবার ইলা কেউ আছে নি যে কুরবানি দিতো পারে না? অইলে আমি ঋণ দিলাম। গতবার কুরবানি দিতো পারছে, ইবার দিতো পারে না। কই বান রে বা, গতবার কুরবানি দিছি না নি, ইবার দিতাম না। বাবার নানি আস্তা এলাকার মানষর লগে খালি বেজাল, কেউ মাংস দিতো নায়। এই, আল্লাহ, আল্লাহ, বেইমানের বেইমান। গত বছর তুমরা কই কুরবানি দিলায় রে? ওই বে, জুরুর দূর কুনান দিছি বে, গতবার দিছি সাদা মুরুগ একটা। খাই ওই আমি নমাজ পড়াত গেছি। বাবা, কে কুরবানি দিল, কে কুরবানি দিল না, ইতা তো আমরা দেখিয়া লাভ অইতো না, ফেকটে 1 টেকা কামাইবো নি? না। উস্তাদ, ভাঙ্গিলিমু দাঁত, কইলাম নু, ইলাইনর সব সমান। তোরে 100 দিন কইছি, মানষর সামনে উস্তাদ, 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 উস্তাদ করিস না। আটুকা, আটুকা। দেখো, এটা তো উস্তাদ, এটা তো ভাঙ্গিলিমু দাঁত। ইলাইনর সব সমান, এটা কিতা? ও বালিকা, তুমি যেন কিতা ঋণ দেও নি? অয়, অয়। কিন্তু রে আন্ডা মনে হয় কুরবানি দেওয়া লাগবো রে ভাই, ও আমার লগে আন্ডা বাড়ি। ওরা যাইতাম নি? ওই, ওই। আচ্ছা, ঠিক আছে। কি ব্যাপারে বা কুনানো, তখন বেটারে তো পাইলাম না তুকাইয়া। যা, পাইমু নে। আইতে পাইবায় না, আইও। ইতার লাগি বাবা, আগে লাম্বা লাম্বা মাতলায়। এটুকু আস্তা পঞ্চায়েতর মানুষ বইলা, ওখান সমাধান করতে পারে, এটুকু রাজি অইলায় না। রাজি নাই, ও করে বুঝছি না রে বাবা। তুমি বেশি বুঝো মিয়া, তুমি বেশি বুঝো। আমি মেম্বাররে কইয়া দেখি কুনু মন্তে ইনো গিয়া উল্টা পাল্টা মাথা তুই যাইবো। না, না, ইনো উল্টা পাল্টা কুনু মাথা সমাধান অইতো অইবো। আল্লাহর কুয়া, বেশি বুঝিলাও তুমি। একটা টাপরা লই তুলছি রে। আচ্ছা, নি মেম্বার আল্লাহ পাকে জানেন, চেয়ার দেখলাম অন্য। ও, ও মন। হ্যাঁ? তুই বড় না আমি বড়? কেনে, তুই বড় আমার বাপর লগর বেটা। কোন বিবেকে তুই চেয়ার খানো বই গেলে? ইয়া, মালিকি বেটারে কিতা কইছে? তোমার লগে কুনু আওয়া উচিত না, মিয়া, বউ, বউ। ইয়া, মানে, কমল লইয়া উন্দাছি দইতাম বেটা না, মেম্বার। মেম্বার। ওই যে, ও ভাড়া করে চেয়ার বানাইছে, ভাড়া করে। ও, ও মেম্বার। এ বা। আমি মন্তাজ চাচা। বড় বিপদে পড়িয়া আইছি রে বাবা। ওই তো, ফুল বানাইছে বাবা। ওরে বাবু, আমার চিন্তা জান না জানো। যা, মন্তাজ চাচা দেখি, কিতা মনে করি? কুরবানি দিবায়নি? ওই, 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 কুরবানি দেই মেম্বার। তো অইছে, ভালা অইছে। বেটারে আনি লেঙ্গুর, কল্লা, তিলি, ফুসকা, কলজা, টেং, মাথা, বুঝছো নি? সবতা গরুর দিলাম। বেটা আইছে এক কামে, আইও লাগি গেছে মাংস খুঁজাত। না রে বা, মনাই জানলাম, শরম দিস না। ইবার বেশি মাংস পাইমু করি বুঝলাম না, ও জিকা করলাম, হাছা কুরবানি দিবায়নি? জি না চাচা, ইবার টেকা পয়সার কিছু সংকটো আছি, অখনো শিওর অইতাম পারছি না কুরবানি দিমু নি না দিতাম না। ওই, ওই, তুমি জান দিবায়ছিলা। ইউনিয়নো তো মাল ভরের না, কারণ ইউনিয়নর মেম্বার চেয়ারম্যান অকল খুব কেজাবো। ইয়া মালিক, কিতা কইতাম আর কিতা মাততাম জানো না নি? মেম্বারর সামনে তিনটা খানো করিয়া গাইল দিতাম। ও বা, আইলে একটা সমাধান করতা করি, আইয়া লাগি গেছো নি কুরবানি মাংস খুঁজাত। তোমার মাত আমি দিলাম। গেলাম না, মানে যাই না রে ভাই। তে মেইন মাত মাতো না কেনে মিয়া? ও, মাত। তোমার লগে আইয়া আরো পাপ করছি। ও চাচা, রাগ করইন না যেন। কিতা লাগি আইছইন অখান কউক্কা। ও ভাতিজা, ওই যে আমার লাগাবাড়ির ইসলাম যে লন্ডন থাকি, তুমি তাইন তো জানো, ওগুর লগে মাইন না নি চাচার। ও বা চাচা, ইখান তো জানি, অখন কিতা অইছে? কুন্তা অইছে না, সমাধান করি দিতায়, ও আইছি চাচা। ও চাচা, অখন আর সমাধান করমু কিলা বা? হউ সময় তুমারে কত মিনতি করলাম, সমাধান করিলাও, সমাধান করিলাও, তুমি করলায় না। অখন তো ইসলাম ভাই লন্ডন গেছইন। ইখান তোমার মেম্বার নানি, আমি বেটারে বুঝাইরাম। ই সময় সমাধান বেটা করলো না, লাম্বাত লাম্বা ভাও দেখাইলো। অখন চাপ্পালো বাড়ি পড়ছে আনি। ও আইছে মেম্বার গেছে সমাধান তো। চাচা, ফিতনা ফসাদ করা বালা নায় চাচা। আপনে দুষ করলা তো করলা, আবার তারার উপরে কত বদনাম তুললা। তারা আসলে ইলা মারির মানুষ নায় বা। ও মেম্বার, শুনা বাবা, নুনে বা। কুনুমন্তে দেখো না কেনে সমাধান খান করিয়া দিতায় পারো নি। হে যেহেতু লন্ডন গেছে গি, তার বউর পাও নাই ধরিলিমু নে, সামনে কুরবানি রে বা। অইছে রে বা, কম মাতো, কম মাতো, খালি তুতা বাড়ি আনি ডাক। ও মেম্বার, দেখো না কেনে, আইছলাম বেটার লগে অইয়া আমিও। ওটা সমাধান করা যায়নি। বিজাংরার বাচ্চা তো বুঝছইন না, পয়লা যে লাম্বাত লাম্বা ভাও দেখাইছইন। অখন বেটা পড়ছে নি ফেসো, অখন চাইরা সমাধান করতা। দেখো না, মাতিয়ার একটা লাইন করিয়া দেও। বুঝছি, উবা রাখ। চাচা, কিতা কইলা? সামনে কুরবানি মানি? না, না, অখানউ কইতাম চাইরাম, সামনে কুরবানি ইদর সময় মাইর-দাঙ্গা থাকা বালা নায়, মিলিমিশি চলা বালা রে ফুত। ও বাবা রে, ফুতরে মন্তাজ রে, ইনো আইছে মেম্বার অই গেছে। ডাক্তরর গেছে আইয়া যদি নানি রুগ যদি হউ না, চিপাচিপি করো, তাইলে তো সমাধান অইতো না, রুগ বালা অইতো না। মেম্বার সাব, ঘটনা অইছে গিয়া, বেটা তো আগে লাম্বাত লাম্বা ভাও দেখাইছে। অখন বেটা পড়ছে একটু সেফর মাঝে। কথার লগর কথা অইছে গিয়া, আমরার গাঁওত তো প্রায় পঞ্চায়েতর যাও বা আটায়, মোটামুটি মাশাআল্লাহ। কিন্তু ইসলাম লন্ডনির বাড়িত থাকি বা ইসলাম ভাইসাবর বাড়িত থাকি যে বাট্টায় বড় চান্দা। আর বেটা তো প্রতি বছর ইসলাম ভাইয়াইন্তর গরু গিয়া বেটায় কুরবানি দেয়। আত বর সবটা বেটায় লইয়া আয়। অখন অউ চাইরা কি আইন অখানতা যদি সমাধান অই যায়, তাইলে বেটায় গিয়া তারার বাড়িত কুরবানি দিলো, আর আত বর কইলজা বলজা অতা বেটায় লইয়া আইলো। অউ কুরবানির মাংসর লাগিও আর কি বেটায় চার সমাধান। অলা নানি বা? ওই, ওই, ও মেম্বারও মনাইয়ে আরও কই দিছে বুঝাইয়া, কারণ অইছে কি গতবার যে কুরবানি দিছে, এর আগরবার দিছে, আমি গিয়া গরু উরু কাটতাম, চাইর পাঁচ চান্দা আনতাম, এর বাদে মনো করিলাও আত বর কল্লা টেং আমারে দিলাইতো মুরব্বি মনো করি। ইবার তো তার বাড়ি যাইতাম পারতাম না, কারণ বেজাল করছি। অউ চাইরাম ইদর আগে অখানতা সমাধান করিলে কুরবানির সময় গিয়া মাংস কাটলাম, আর কয়েক চান্দা মাংস পাইলাম রে বা, আস্তা গাঁওর মাঝে এক জোড়া মিলতো নায়, কারণ হকলটিয়ে নানি ফ্রিজো ভরি দেইন। অউ ইসলাম উদ্দিনে দেয় আমারে। সিনা বাবা নি রে বা, অখানতা সমাধান করি দেও ইদর আগে, আর মাত্র 4-5 দিন রইছে। ও চাচা, অউ অখন বুঝছি, কুরবানির মাংস খাইতায় করি তুমি সমাধান চাইরায়, নানি? তার মানে তুমার গেছে কুরবানির মাংস বড় অইগেলো, গাঁওর পঞ্চায়েত বড় নায়। অউ সময় তুমারে কইছলাম, বিচারখান মানিলাও, মানিলাও, তুমি তো মানলায় না রে বা চাচা। কে জানে কুরবানির ইদ আর আমি ইলাখান পেছো করি দিমু রে বা, তখন না বুঝতাম, সিনা বাবা নি অখানতা সমাধান করি দেও। এরে, মুখখানতা বন্ধ করো রে বাবা, আল্লার ওয়াস্তে তুমার মুখখানতা বন্ধ করো, চাটার আর মেলাইও না। ও মেম্বার, বেটা তো জানো ফেউয়া বুড়া, বেটা রোগা, যেখান বুঝে এখান। অখানতা সুন্দর করি সমাধান করিয়া দিলাও, বুঝছো নি? আর নাইলে বেটা আরো তিন বেঙ্গা লাগাইও বাদে। আচ্ছা রে বা মন্তাজ চা, আমি ইসলাম উদ্দিন ভাইরে ফোন দি কইমু নে, তুমি আমার গেছে আইছলায়, কাজ মিস্ত্রি করছো, তান লগে যে বেঙ্গ অইছো, বেঙ্গাটা তাইন মন থাকি বাদ দিলাইতা। আর তাইন যে চাইরটা গরু আনছইন, অগু গিয়া তুমি কাটতায় ইদর দিন, অখান আমি বুঝাইয়া কইমু নে তান। আচ্ছা, আচ্ছা, মেম্বারে কইবা নে বুঝাইয়া, বুঝছো নি? অখন তুমি আইও রে বাবা, সকাল থাকি ফেরত দেওয়াইরে, আমার আর জানে জানেন না। আচ্ছা রে বাবা, তে দেখিও কুন, আমি ইদর দিন গিয়া গরু কাটমু, অউ ব্যবস্থাখান করি দেও। আচ্ছা, আচ্ছা, আচ্ছা। আস্তা গাঁওআলায় কুরবানি দিবো, বুঝছো নি? কুনু কেউ দিতো না, ফ্রিজো ভরি তো রাখবো, বুঝছো নি? তার মন বড়, এ আমার বরাবর ফুল্লা গুড় হকলতা দে, ও বাদে আমারে টেং টুং দে, হল্লাও দে, বুঝছো নি রে বাবা? আচ্ছা, আচ্ছা, কইমু নে। আচ্ছা। ও আচ্ছা, চা খাওয়াইতাম না পারলাম না। না, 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 যাইগি চা খাইতাম না, জানে মানে না। আচ্ছা, তে এর বাদে ইউনিয়নো গেলাম, ইউনিয়নো গেলাম, কইলে চাউল দিবো, বাদে আমারে ফিরাইয়া দিলাইলো। ও বেদিশার বাচ্চা, আইও যাইবায় নি তুমি? ওই, ওই। তে অততা কেনে মাতো? আচ্ছা, যা, মানে দুনিয়া খাইতায় বেটা তুমি। আচ্ছা, এবার বাবা। দে আর কি। আচ্ছা। দে আর কি। আচ্ছা, আচ্ছা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আচ্ছা, আইও রে, আচ্ছা, আচ্ছা। না, তুমার লগে আমি যাইতাম, ও মেম্বার, এ রে, এ রে। ওই যে মনো করি কইও, আমি ইদর দিন যাইমু, কিন্তু গরু কাটা। আচ্ছা রে বাবা। কইও দরকার অয়, তার বউর পাও ধরি নিমু নে, তার বাদে ই মেম্বার যাউক্কা গি, মেম্বার যাউক্কা গি। বাবা, আমি কইমু নে, মেম্বার যাউক্কা গি। আচ্ছা, আচ্ছা। তোমার যাও, আমি না, না, আচ্ছা, যাইতাম না আমি। আমি যাইতাম না, যাও। চাইরটা গরু লইছে, হকলটি আমার সামনে নিবো। ও বেদিশার বাচ্চা, যে তুমি মেম্বাররে গছাইয়া দিলা, তাইলে ইনো 14 মাত মাতো কলি। আচ্ছা, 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 ইদর দিন গরু কাটা লাগবো। তুমি যাও, আমি যাইতাম না তোমার। আইও রে বাবা, মানে, আইও। আর যদি উল্টা পাল্টা করবে আলি, তে দেখাই দিতাম। মুরব্বি মুরব্বি বুঝতাম। মাততাম না, আরে বাবা। জান না, জান না, সমাধান চাই, আয়, আয়। আল্লাহ, আল্লাহ, ও কাজলি। আর হাউকাইও না, বেদিশার বাচ্চা দিশাহারা। কি টাটা রইদ পড়ছে, ও রইদর মাঝে মানে চক্কর দেওয়াই যায়। তোমার লগে চলাফিরা বাদ দিলাইলাম না, খালি বাবার বন্ধু দেখিয়া চলাফিরা বাদ দিলাম। আচ্ছা রে বা, মনাই, বুঝছস না নি রে বা, আমি কোন বিপদর মাঝে আছি বুঝছো না নি, চিল্লাই তো কাজলি। এ ভাই, বারো আয় বে, গরো কিতা করু? ইয়া, মালিকে গরম বালাইছে খালি। ওরে বাবা রে, গরম। আচ্ছা, কইরা বানি। ইতা গরম যদি থাকে, কুরবানির সময় মাংস খাইবে? মাংস খাইতাম কিলা বেটা, আল্লায় খাবাইবা, আর কে দিত মাংস? আইলো ইসলাম উদ্দিনর বাচ্চা কি চুরা দুই তিনজন, তাই তো সমাধানর লাগি আটরা বুঝতে না, বেটারে বিগড়িয়া তুইছে, বেটা লন্ডন থাকি যেতা মাত কথা মাতে। আল্লাহ, মেম্বারে কিতা কইলো সমাধান করি দে। ও কাজল, ইয়া, ও মাইলে নৌরি। ও বেটি চাচি, আর আগর আইও, আগর আইও। উবা, গরে, গরে বাজা, এ আর না। গরমে বেশি যাওয়া নাই। এরে, তুমি আইছো নি? কই যাও, কই অয়? ফুয়ায় গিয়া তুমারে হিবা তুকাইয়া মরের। আমি আমার কামে আটরাম গো সোনা। ফুয়ায় তুকাইতো কেনে আমারে? এরে, হেনু তুমার বুসকিয়ে বুসকিয়ে লগে লগে থাকে, অউ তুমারে তুকার। ও আইয়া, আমি মনাইরে লইয়া গেছলাম মেম্বারর বাড়ি, একটা সমাধানর লাগি। কিতার সমাধান? ওগো চাচি বেটি, বেটা বাড়ি বাড়ি পয়েন্ট লো। কতার লগর কত অইছে গিয়া, তুমার তো লাগ নানি। ও লন্ডন ইসলাম ভাইসাবর লগে। ও মুরুগর বেজাল অকটা লইয়া। অতার লাগি চাচায় চাইরা অখন অকটা সুন্দর করি সমাধান করতাম। কেনে, কেনে? অখন সমাধান করতা কেনে? জ্বালা তাইশর ফুরি, তুই যদি বুঝিলিতে নানি, তে ই সংসার কেরাসিনে জ্বললো না অনে। অতদিনে এলইডি লাইট লাগলো অনে ঘরর মাঝে। ওই, ওই, তুমি সংসার চালাইরায়। যাচিয়া গিয়া বেটার লগে মাইরও করলায়, গালাগালিও করলায়, অখন সমাধান চাইরায়। চাচি, তুমার মাত হুনিয়া শয়তান শর্মিন্দা। 30 বছর কাটাইলায় বেটি, ও মন্তাজ বুড়ার ঘর করিয়া, সংসার করিয়া। তুমি অখন পর্যন্ত মন্তাজ বুড়ারে চিনলায় না। বেটায় তো এনে সমাধান লসে করতো চার না, লাভে করতো চার। ভাতিজা, লাভ? কিতার লাভ? মাইলে নৌরি, তোরে অখন হাইফুতর কিচ্ছা পড়াইয়া হুনানি লাগবো। সামনে যে কুরবানির ঈদ আর নানি, মাংস তোর কুন বাপে দিবো, কুনু গিয়ে এখন চান্দা দিবো নি, হকলটিয়ে ফিরিজো ভরিয়া দিবো। অউ দিলে আমার ইসলাম উদ্দিনে দুই তিন চান্দা দিবো, অতার লাগি চাইরাম এটা সমাধান। ও মাংস খাওয়ার লাগি সমাধান নি, হায় রে বুড়া রে। তে কিতা বেটি, চাচি, বেটা যে মতলবি গো মাই। ওবা চাও, অতদিন বেটায় নি সমাধান করছে না, যেমনে কুরবানি আইছে, বেটায় অখন চার ই মাইর খান্তা সমাধান কিলান করতো। কারণ অইছে গো মাই, বেটা তো সেবর বান্দর। অউ যে আস্তা গাঁওর মাঝে যে আমরা আনি পঞ্চায়েতি বাট যে দেইন কুরবানির মাংস, ছোট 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 ছোট। আর ইসলামউদ্দিন ভাইয়ে কত বড় তো চান্দা দেইন, অউ অত বড়। না অইলে 1.5 কেজি, 2 কেজির মাঝে তো বেটা যায়গি, গিয়া কাটিয়া উটিয়া আত বড় সবতা লইয়া আইয়া গরুর পায়া অইয়া বল করিয়া নিলায়। অতার লাগি চার নানি বেটায় সমাধান করিলতো, কুরবানির সময় খাইতো টানিয়া। ওরে বাবা, তাইন যে মতলবি, আন্তাজি মানষর লগে মাইর দরবার করইন, আর হিংসা ভরা ভিতর। দূর ছাগলর ফুড়ি, ইতা হিংসা না, ইতা ইলিম, ইলিম মাইলে নউরি। অইছে রে বাবা, এমনেও গরম লাগের, বুঝছো নি? হুনো, অখন যাও ঘরো, এমনেও সমাধান অইবো নে, গিয়া ভাত চাইট্টা খাও আর ফ্যান ছাড়িয়া হুতো। ও মনাই, হ্যাঁ? আমি কইতাম চাইরাম কি, ইসলামউদ্দিনর মোবাইল নাম্বার আছে নি? আছে তো। লন্ডনর ফোন দেওয়া যাইবো নি? ফোন দেওয়া যাইবো। তে রে বেটা, ভিডিও কল দে, পাও ধরিলিমু নে, বুঝছো? দূর গুলামর ফুয়া, ইখানো মেম্বারে যেহেতু না ইখান সমাধান করার লাগি গছিয়া নিলা, তাইলে বেটার কেনে পাও ধরতায়? অখানউ কইরাম রে বা, সেম বড়া চাইরটা গরু লইছে, ইবার কুরবানি দিতো। অখন যুদি সমাধান অয় না, বরাবর আমি গিয়া তার গরু জবো করি, কাটি আত বর কল্লা ঠেং আমি আনি। আর ইবার যুদি সমাধান না অয়, তে সিরাই সিরাইয়া হবারির মফিজে গিয়া লইয়া আইবো আমার সামনেদি। আমার জানে সহ্য অইতো নায় রে বা, পাও পড়ি যিমু নে, ইদর এক সিজন নানি। ইয়া পাক রব্বুল আলামিন, ইয়া কইস। আসলে তুমি আনি বড় রোগা মানুষ মিয়া, তুমারে কিলান বুঝাইতাম। যেহেতু ই ঘটনাটা আনি মেম্বাররে আমরা জানাইছি, মেম্বার একটা সমাধান দিবা। তুমি অখন পাগল অইগেলা, ভিডিও কলো পাও ধরতা, ভিডিও কলো কেমনে পাও ধরবায়? আর আমরার দেশর টাইম আর তারার দেশর টাইমে রাইত দিন ব্যবধান। তুমারে এতুকা আমি উঠিয়া কইছিলাম, মাই গো মাই, না, না, হাজিয়া বাজিয়া মাইর করতায়। অখন যেমনে সিজন অইছে খালি খাইতায়, গরুর গুস দিয়া রুটি দি থাওয়াইয়া। ও পুত মনাই, ই বুড়ারে বুঝাইয়া পারতে না রে বাবা। এ বেটার খাইছলত খুব খারাপ। দূর মাইরে নউরি, দূর মাইরে নউরি, এক ভুল কিবা করিলিছি, মাতি যায় মাফ করি দিব। কুরবানির ঈদ বুঝবো, আমারে মাংস কম দিবো নি, দিতা কম দেয় নি, তিন চাইর চান্দা দেয়, আমি বুঝছি নি, লইবো রাগর মাথা গো মনে হয়। কই রে বাবা, তুই যা, উঠ, উঠ রে বাবু। ওরে ভাই, একখান কথা কই তুমারে। কি? ও ভাই, আইজকু তুমার লগে আমার সম্পর্ক শেষ। কেনে? তুমি বেশি বুঝিলাও মিয়া। না, বেশি বুঝি। ও ভাই, ইটলার মিয়া তুমি। না, না, কইতাম আগে ফোনো পাও কেনে ধরিলাম রে ভাই, ইসলাম। তুমার বাপর ফোনো পাও ধরতায়। না, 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 জাগি, তুই আয়, গোসল করি আয়, বুঝছস? আমি আবার আইতাম গোসল করি। ইয়াল্লা, দেখি। যে রোদ তুলছে বা। আচ্ছা রে বাবা, তুই যা, যা রে বাবা, বুঝছো নি, বিপদে পড়ি গেছি রে বা। আচ্ছা, আইবো নি। কেউ আমারে মানুষ করি কয় না, একমাত্র তুই যা। গোসল করি, সারা শরীরে গন্ধ করে গাবো। আচ্ছা, আচ্ছা, গোসল করি। ইয়াল্লা, ইয়াল্লা, সমাধান নি অই যায় রে বা, আল্লাহ, ও দয়ার আল্লাহ, সমাধান। এ রে, ও ভাই, হুনো, ফুয়া করে গে তুকাইয়া দেখো, কুনানো গিয়া পড়িয়া মরে। আচ্ছা, আচ্ছা, যা, আনমু নে, আনমু নে। সমাধান যুদি অয় না, যাইমুগি ঈদর দিন তার বাড়ি। গিয়া মাংস কাটাত লাগি যিমু, তখন তো আর তুলিয়া দিতে পারতো না। বরাবর আত বর করলে আমার থাকে, ইবার কুন খানো ইবার আল্লাহ বাকি জানো। না, হুঙ্গে কান্দে না। ওয়া! এই! আ! বাবা! বাবা! গুলামর বুঝিলাইছি। আমি তো তা বুঝিলাইছি, কুন বেটির উন্দা লগে হামাইছো না, নয়তো গাইটে গুয়া খাওয়াইছে বেটিন্তে। খাইয়া গাইটে গুয়া খাইয়া না, নইলে মাথায় উঙ্গে উঙ্গে পড়ি গেছেন, মনে হয় উঠি রইছেন। কিতা রে আফজল? কিতা মাতস? কি কি মাততে? দূর থাকি ফলো করি আইরাম। তুই নু দেখি কিতা গুনগুনাইয়া মাতস। কান্দন দি কই মাত। এই যে, ওই বা, ও বা, আন্ডার উলারে দেখছো নি? এরে, দেখতে নানি পুরা লম্বা সাইজের নানি টিকটিকি। আর গোফে নানি আস্তা মুলে উজবলুয়ান। দেখতে লম্বা, চাইতে টিকটিকি, গোফে উজবলুয়ান। না রে, ইতা উলারে তো দেখছি না। বাবু না জান, আস্তা সিলেটর মানষে তানরে চিনে। আমার বাবা মন্তাজ আলী বা উজবলুয়ান টিকটিকি। ও, তোর বাপরে তুকাইরে নি? এই, এই, বাপরে ইতা কইতো পারে না। বাবু না, ইতা বিলে কইতো পারে না। ইতা তান ডিগ্রি বা না, আমার লগে ডিগ্রি লাগানি লাগে। ইতা ধরিয়া যদি তুমি না ডাকো নানি, ইতা তুমারে পিটিলিবা। আমারে যা পিটা পিটো, কারণ আমারে উজবলুয়ান ডাকিস। ও, হাছা নি? ওই, ওখানে তো কইরাম, বেটারে উজবলুয়ান কইয়া ডাকা লাগে, নাইলে ও। ওই বেটা, তুমরা ইবার কুরবানি দিরায় নি? শিওর কইতাম পাররাম না চাচা, বাক্কা ঋণও পড়ি গেছি। তবে না দেওয়ার সম্ভাবনাটা একটু বেশি। ই কিতা কও বেটা, বরাবর দেও। ইবার যদি না দেও, মানষে কিতা কইবো? চাচা, আমি তো মানুষ দেখানির লাগি কুরবানি দেই না বা। বরাবর দুই তিনটা দেও, মানষে এমনেউ দেখে রে বাবা। ই দেখউক, অইলে চাচা ইবার পারতাম নায়, ভাইরে কানাডা পাঠাইয়া বাক্কা ঋণও পড়ি গেছি। কুনু সমস্যা নাই, কম ইন্টারেস্টে চাচার গেছ তনে নগি টেকা দেল্লা, নিয়া কুরবানি এটা দিলাও। নাউজুবিল্লাহ, ই কিতা কও বা চাচা, সুদর টেকা নিয়া কুরবানি দিতাম নি? দূরে, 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 দূরে। বাবা, সুদ, ইন্টারেস্ট, বিন্টারেস্ট ইতা কিতা কও বা? তুমি না কইলা ঋণ দিও। তুই ইতা বুঝতে না রে বা। ও বাকাত, ইলা মানষে অনেকে দের, ইগু সুদ নায়। ও, ইতা সুদ আনিয়া যেতা কুরবানি দেইন, ইতা তো মানুষ দেখানির লাগি দেইন। ইতার কুরবানি কবুল অইতো নায় চাচা। হায় রে বাবা, কুরবানি দিলে মানষে এমনেউ দেখবো। আমার গেছ তনে 1.5 লাখ নাকি, ই তুলা দিলাই। চাচা, আনামাতি যাওগি চাইন। ইতা কুরবানির লাগি আল্লাহ ঠেকাত নায়। উবা, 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 আমারে ইন্টারনেট না ইন্টারনেট কথা বুঝাও। ইলা আমি কান্দন বন্ধ করিলিছি বা। দূর। এ, উবা বে। কিতা? উবা, আচ্ছা, যাস না। বুঝি আইছি বা, দূর হ রে। দেখো, কুরবানির লাগি আমারে আরো ফাঁসো ফালাইতো বেটায়। কারে কিতা কইতা? এই বসির বাচ্চা, রোগী কেনে কিতা করো? হ্যাঁ? তেরা এনে কিতা কররাম? কাম কররাম। আমার এমরা কররা, টাটা লাগিয়া উড়িলা মনে কবট লাগিয়া ওখান। মোটর কিতা পানি তুলতে তোমরা জানো কই না? কারেন্টর মাঝে বিশ্বাস নাই, কুন সময় নে, কুন সময় দে। কারেন্ট তো নের আর দের, তো কিতা করতাম? দূর মাইলে নিউড়ি আর মাতিস না, তাস করি মারমু তাবা, বুঝছো? তোরে দাঁত ফালাই দিমু সবটি। আমি 100 দিন উঠিয়া কইছি, যখন কারেন্ট আইবো, কারেন্টর উপরে বিশ্বাস নাই, তখন তোমরা মোটরর পানিটা তুলিও। অখন যদি আমি আর যদি কাম বাট্টি করতাম, তাইলে অখন ডাক্তার লাগিয়া বলিলাম অনে। তোমরা ডাকিয়ার কুনুগুরে আমরা হুনো না। রে রে ও বুবা, ও বুবার বাচ্চা, তোরে যে ডাকিয়া যে কইছিলাম, পানি নিয়া দিস, কিতা করছস তুই? আবা, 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 কইয়া আইতে আইলে। ওই দিশার বাচ্চা, বেদিশা কিতা কও? কিতা কর? অনো তারা তুই আই গেছে, মুরুগ আইলে ওগুন খেদাইতো। তারা ও মনাই মিয়া। ইয়া আল্লাহ, মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আছি ভালা। কিতা করার তুই? ও তো আল্লাহ রাখছে। কুনু দরকারে না কিতা? ও দরকারে আইছি, ওই যে তুমি মন্তাজ চাচারে লইয়া গেছলায় না? ওই, ওই। আমি রো ভাই ইসলামউদ্দিন ভাইর লগে মাতছি। তাইন রাজি অইছইন না। তাইন কইরা ইনো তো আমার কুনু দোষ নাই। অউ সময় কত করি তানরে বুঝাইছি মন্তাজ চাচারে, তাইন বুঝ পাইছইন না। অখন ইসলামউদ্দিন ভাইয়ে কইছইন, পঞ্চায়েতি গরুর মাংস এক বাটি তান বাড়িত যাইবো, আর তাইন আর যাইতা না তার বাড়ি খানো, ইদর দিন গরু কাটার। ইয়া, মেম্বার শেষ, গাই গাড়াউনি চকাইট মুড়ো। ই খবর যুদি নানি মন্তাজ বুড়ায় হুনে করে দাঁতে উঠে খবর লাগিয়া ডাক্তার লাগিয়া মরি যিবো। বেদিশার বাচ্চা মাংস খাইতে ওরে পাগল অই গেছে গিয়া। এরে কিতা অইছে? আর কিতা অইতো? ও যে আমরা মন্তাজ চা লাড়ার ভাই বুসা চকাইট মুড়ো গাই গাড়াউনি। এ হফাজতর বাচ্চা করছে কিতা জানো নি? ও কয়দিন আগে ইসলাম ভাই সাব যে দেশো আইছলা, ও বতা লইয়া যায় ঝামেলা, মুরুগ একটা লইয়া কিতা কিতি যায় ঝামেলা লাগছিল তারার। অখন বেটারে আমরা আস্তা গাঁওর মানুষ গেলাম, ময় মুরব্বি গেলাম, অখন সমাধান করা লাগে। ইয়া আল্লাহ, মন্তাজ চা যে এমন লাম্বা অইছে, ওটা জীবনে ইসলামর লগে ই বিষয়ে আমি সমাধান করতাম না, শেষ। বেটা গেল গি বিদেশ, বেটা গেল গি লন্ডন। অখন অইছে কিতা, 2 দিন বাদে কুরবানির ঈদ, আর আতো মাত্র 4 দিন। ওর মাংস খাওয়ার লাগি প্রতি বছর তো মন্তাজ চাচা যায়। ইসলামউদ্দিন ভাই সাবর বাড়িত গিয়া গরু উরু কাটইন, সাজ সমত দিয়া মাংস উংস লইয়া আইন, তো গরু ফায়া উইয়া লইয়া আইও বেটা। অখন ই বছর তারা যাইতে পারতা না বেঙ্গা লাগায়। মেম্বারে ধরছইন, আমারে ধরছইন, অখান সমাধান করি দিতাম। অখন যদি সমাধান করিয়া না দেই, তাইলে তো মন্তাজ চাচা যাইতে পারতা না ইসলামউদ্দিন ভাই সাবর বাড়ি। গিয়া গরুও কাটতে পারতা না, আত বল লইয়া আইতে পারতা না। অখন ডাইরেক্ট ইসলামউদ্দিন ভাইয়ে না করছইন, তান বাড়ি যাইতা না মন্তাজ চাচা। অখন মন্তাজ চাচা ই ঘটনা হুনলে শেষ ডাক্তার লাগিয়া মরি যিবো। কি জাত মানুষ দেখো, আমি কিছু বুঝলাম না। হেরার লগে লাগইন কেনে, হেরা তো মাইরর মানুষ না। বুঝো না নি সাদিয়া বেগম, আমরা যে মন্তাজ চাচা, হিংসা কুরর বাদা বদে বড়া। বেটার বাপ খালাই আরো বদে বড়া আছইন, বুঝছো নি? কুনু মানষর জন্য আয় উন্নতি দেখিল তুই, ইয়া আল্লাহ, তারা জ্বলিয়া পুড়িয়া শেষ অইতো। ও যে ইসলামউদ্দিন ভাই সাবর বাড়ি তো লন্ডনি বাড়ি অই গেছে, গাঁওর সব বেটা অখন লন্ডনি বাড়ি, অখন ইতা বেটা সহ্য অয় না। হিবায় তারা কুনু কিচ্ছু বাটলে সবর আগে বেটা লাইনো, গিয়া আরো তেল মারে। ও মনাই, তুই ঠিকউ কইছস রে ভাই, এক ধরনর মানুষ আছইন না নি, মানষর বালাই দেখতা পারইন না। অখন হুন, তুই মন্তাজ চাচারে বুঝাইয়া কইস, বেটার বাড়িত আর যাইতা না, পঞ্চায়েতে এক মশা তান বাড়িত এমনে পাঠাইবো। আচ্ছা, মেম্বার, ঠিক আছে, আমি কইমু নে বুঝাইয়া, বুঝছো নি? ই বেটা তো বুঝ মানতো নায়, আবার যাইবো। খালফড়া বেটা যদি যায়, তে আর কিতা কথা? আচ্ছা, তে ঠিক আছে, তুমি বুঝাইয়া কইও, আমি যাই কি? চা খাইয়া যাও। না, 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 চা খাইতাম না। ভালা থাকিও, ওকে। ইয়া, মালিক, ওই মেম্বার, চা খাইলে? না, না, চা খাইতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চল খাইতে খাইতে দেখি তাইলে কুনদিন আমারে সুদ্ধা খাই দিবি। দেউ তোর দেউ, ফাটার করে ফাটা। ইয়া মালিক, এরে করে কমাইয়া খাওয়াই। তুমি খা, তোমার হাজাত বড়, আমার সাথীটা। এখানে লাগো কিতা লাগে? না, লাগবে না, তার লগে মায়া করাম, যা সাথীটা লইয়া। বেটারে গিয়া মন্তাজ চাচারে গিয়া কইয়া আই ঘটনা। বেটা কিমান স্ট্রোক করিলা, আসল হাতে কিমান জনজ অই যায়। কিতা চাস নি? খা, খা, আল্লাহ তোরে খাওয়াউক্কা। আল্লাহ খাওয়াউক্কা তোরে। রে, ইয়া মালিক। ইবার গুর গরমে মানুষ মরি যিবা। যে আর কি আমি আইয়া, আইয়া। আচ্ছা, যাও, তাড়াতাড়ি আইও। যে রইদ উঠছে। বাবা, না, না। বাবা, কে কত কাম দিলে? আর ই কোন বুড়ার পাঞ্জাবি কাটতে আনছো? মারছিলাম মুরব্বি এখনো প্যাকেটো টান, বেরাত্তি পাই যাচ্ছে। আমি তো ওই টেকা আছে মনে হয়। টেকা আছে, বেরাত্তি পাই যাচ্ছে, বড় সুন্দর কইলা। টেকনিক কাটানি লাগে, দেখতা চাইয়া, আত দিয়া, বুঝিয়া, এরপরে না বেরাত্তি মারতা, টেকা লইয়া আইতা, খালি আও কিতার লাগি? উস্তাদ! ভাঙ্গিলিমু দাঁত, ইলাইনে সব সমান, কেনে উস্তাদ অইয়া করস আমারে অপমান। কিতা বা কাম লইলা, টিস্যু। মাত্র 600 টেকা। আল্লার ফুয়াইন দে। খালি গরু দেখাত যাইন। এগুতায় বান্ডিল লইয়া গরু কিনাত যাইন না। কুফার কুফা অকল। তুমার খবর দেখি, তুমারটা বার করো। ভাইসাব, বান্ডিল দিন নাই। মুরব্বি এক বেটা প্যাকেটো আত রাখলাম, চেরাত্তি উঠছে। হারছিলাম তোরা খাইয়া। দেখি বেরাত্তি কিতা করলায়? বেরাত্তি কিতা করবো? বাদা কাদা ফালাই। ইয়া মালিক, ইয়া মালিক, পুরানা পাঞ্জাবি। 500। দেখি যে কিতা। কেনে তে? ওরে, ও টেকা কেমনে দিলা কা? বুঝলেন? খুলিয়া দে, খুলিয়া দে। এ মালিক। ওই দে, খালি কইন্যা লুট। তিনখান? হ্যাঁ, তিনখান নি। ওই দে, মহিলা অকল খুব গরম। বুঝছস? বেটাইন্তর দে কুনটা, বেটিন খাঁটি। বিদেশ থাকে জামাই, টেকা পাঠায় বান্ডিল বান্ডিল। আহ, গ্র্যান্ড অই আলাদা রে, ওই যে ঔষধ। ইটা কিতার ঔষধ রে? ফালা, ইটা ফালা। উস্তাদ! ভাঙ্গিলিমু দাঁত। ইলাইনো সব সমান। উরা খাইলে কিতা কেউ কম খাইবো নি মে? জি আচ্ছা। কিতা বুঝিয়া কইলে তুই জি আচ্ছা? আপনে নু বুঝাইলা, জি আচ্ছা। কিতা কইতে ক? কইলিতাম নি। উস্তাদ! ভাঙ্গিলিমু দাঁত। ইলাইনো কইলাম নু সব সমান। জি আচ্ছা। এ বেটা কাদির, ই ফাতলা মাররে কেনে? খালি উস্তাদ উস্তাদ কইস না। উস্তাদ কইলে তানে ডর করে। আমরা তিনোজন অইলাম এক কোম্পানির মাল। যুদিন ফিটা খাই, তিনোজনে একলগে খাইমু। তাইনরে উস্তাদ কইরা পদবিটা বলাইয়া দিস না। ওগুরে বালা করি বুঝা, তুই বুঝছস। কিতা কইতো চার মনে হয়, ক, ক। আমি তো কইতাম আছলাম, আপনে খালি হাউক মারইন। হাউক মারতাম না রে বাবা, ক। উস্তাদ! ভাঙ্গিলিমু দাঁত, কইলাম নু বে, ইলাইনো সব সমান। ও তো আমি ভুলি যাই। এ বেটা কাদির, তুই যেবলা ভুলিলাস, তে আমারে কানে কানে ক, আমি কই দিমু নে। আমি কিলা কইতাম বা তুমারে, কও চাইন, উস্তাদর লগে তুরা মাত আছিল। উস্তাদ! ভাঙ্গিলিমু রে দাঁত, কইলাম নু বে, ইলাইনো সব সমান। বুঝছি রে কাদির মামু, তোর আর কওয়া অইতো নায়। ও উস্তাদ, মানে বাজারর টাইম অই যার, উঠি যাউক্কা, যাইগি তো ন? অয়, উঠো, উঠো, উঠো। তোর ইয়ান বাদে কইবি নে সময়। উঠো, উঠো, আটো। লোকাতে গাড়ি উঠি। ইটা ভালা মনো। উস্তাদ! এই, কইলাম নু বে, আমার উস্তাদ ডাকতে না। ইবাইদি নায় বা, ওবাইদি। ইলাইনো সব সমান রে। বাজার আটো তুমি উস্তাদ কইয়া ডাকো। বুঝছো নি, মনো করবো আমি তুমরা সবাই সর্দার। ওই এমন মাইর মারবো, জেলো পাঠাইতে পারে। ওরে, এই দেশো খাইবায় নি কামাই, খাইবায় নি কামাই। উস্তাদ! আটো, আটো, অমুকাই, অমুকাই রাস্তা অমুকাই। উস্তাদ, কইলাম তো, ইলাইনো সব সমান। দেখো, কুরবানির ঈদ আইছে, বেটা এখন সমাধানর লাগি পাগল অই যায়। অউ সময় রে বাবা, মাইর করার সময় বুঝিয়া করলে না কেনে? অখন কুরবানি ঈদ আইছে, অখন চাচারে আমারে আবার ধরছস, মেম্বার, সমাধান করো, সমাধান করো। কুরবানির মাংস খাইতে অখন সমাধান চাইতে, বুঝছো? বাদ রে, কিতা করে, ভালা আছো তুমি? ও ভাই ভালা, তুই ভালা আছো নি? আলহামদুলিল্লাহ, আল্লায় রাখছইন একমাত্র। কই গেছলা? গেছলাম অউ মনাইর বাড়ি, এর বাদে একটু বাজারো থুড়া কাম আছিল, বাজার সারিয়া তো অখন আইয়ার। মনাইর বাড়িত কিতা বা? তার বউর লগে আবার বেজাল উজাল করলো না কিতা? না বে ভাত, ইতা কুন্তা নায়। অউ মন্তাজ চাচার নানি এক বিষয়ে গেছলাম। মন্তাজ চাচার বিষয় কিতা বা? তান আবার কিতা অইছে? বেটায় আইজ থাকি 6 মাস আগে দরবার করলো নানি লন্ডনি ইসলাম ভাইর লগে। ইখান তো মনে অয় তুই জানোস। ও জানি। অউ সময় আমরা কত আটা আটলাম, অখান সমাধান করা লাগে, বেটা রাজি অইলো না। অখন পাগল অই গেছে, অখান তো সমাধান করি দেও, সমাধান করি দেও। বুঝছি তো বা, তে ইখান এখন সমাধান করি দিতা কেনে, আগে তাইন বিচার মানলা না। আসাইলে, কুরবানি আইছে নানি, কুরবানির সময় বেটায় সবচেয়ে বেশি মাংস পাইতো ইসলাম ভাইর গেছে। অখন তো বেটায় ই মাংসটা পাইতো নায়, এরলাগি বেটায় তার একটা সমাধান অউক, বুঝছস নি? আচ্ছা নি, অউ মাংস পাওয়ার লাগি এখন যাচিয়া সমাধান করার লাগি বেহুশ অই গেছইন। আমি ইসলাম উদ্দিন ভাইরে ফোন দিছলাম, দিয়া কইছলাম, "ভাই, মন্তাজ চাচার বিষয়টা একটু সমাধান করিলাই।" তাইন রাজি অইছইন না। তাইন কইন, "রে ভাই, না আমার দুষটা কিতা তুই ক? আমার একটা মুরুগ বেটা উঠানি দি গেছিল, কি মুরুগটা বেটায় বাড়িয়া মারলো, আর যা তা ব্যবহার করলো। এর বাদে তো আমারে আগে ধরছলা সমাধানর লাগি, বেটা রাজি অইছইন না। অখন তাইন কিতা লাগি কেন কররা আমি জানি।" ইতা কিছু মানুষ আছইন, মাইনষর ধন সম্পদ দেখতো পারে না। অউ এর লাগি নানি, অউ যে মন্তাজ চাচার মতো কিছু মানুষ আছইন, মাইনষর ধন সম্পদ লইয়া হিংসা করইন দেখি এরা জীবনে উন্নত করতে পারে না। আচ্ছা তে ঠিক আছে, দেখো সমাধান করতায় পারো নি, তুমি তো মেম্বার। চেষ্টা করছলাম রে ভাই, অখান তাও সমাধান করার। অউ সমাধান করিয়া দিলাইলে মন্তাজ চাচা দুই একটা বাটি মাংস বেশি পাইবা, কিন্তু পারলাম না সমাধান করতে। আচ্ছা, ইতা বাদ বাদ দে, তুই কিতা ইবার কুরবানি দিলে না কিতা? গরু লইছস নি? না, ইবার আর দিয়ার না। গতবার তো দিলাম তিনটা, আমার ভাই অগুরে কানাডাত পাঠাইয়া থুড়া পয়সার ক্রাইসিসো পড়ি গেছি। তবে আমারে সুদূরি অলি চাচায় লাগাল পাইলিছলা। পাইয়া কিতা কইন? কইন বুলে তান গেছ থাকি 1.5 লাখ টেকা আনতাম, আনিয়া বুলে কুরবানি দিলাইতাম, কারণ গতবার দিছি, ইবার না দিলে বুলে মাইনষে কিতা কইবো। এখন তুমি কও চাইন, সুদর টেকা দিয়া কুরবানি অয়নি? না, কুরবানি সুদর টেকা, কুরবানি অইছে একটা ত্যাগ, নিজরে আত্মত্যাগ করি দিতে অইবো, আল্লার নামে কুরবানি দিতে অয়। কুনু সুদর টেকা, হারামর টেকা দি কুরবানি অইতো নায় রে ভাই। তুই কুন সিদ্ধান্ত নিছস? তান গেছে টেকা আনতে নি না কিতা? আমি সুদর টেকা দি আর হারাম টেকা দি কুরবানি দিতাম নায়। আমার যেবলা আল্লায় তৌফিক দিবা, অবলা আমি কুরবানি দিমু। আচ্ছা রে ভাই, তুই যে সিদ্ধান্ত নিছস, অটাউ সঠিক। তে যাইগি আমি। আচ্ছা। ওবা, কাইল বাজারো দেখলাম বড় উইল মাইল, তুমারেও দেখলাম, বাক্কা মানুষ দেখলাম জমা। ওহো, আর মাতিস না রে ভাই, চুর এমন বাড়া বাড়ছে বুঝছস নি, বুড়া বেটার পাঞ্জাবি কাটিয়া টেকা নিছে। আরেকগুর জাঙ্গিয়া সহ টান দি নিছে, গোতালিয়া মাইনষে উলি দিছে না, কেউ একটু সমাধান করা আছে, আর কিছু না। ইয়া আল্লাহ, কুরবানি ঈদ আইয়া আল্লাহ, ইতা চুর ডাকাইত বড় বাড়া বাড়ে। আমরা আসলে সবর সতর্ক থাকা দরকার। আচ্ছা, ঠিক আছে, তে যাইগি। আচ্ছা, ভালা থাকিস। আচ্ছা, ঠিক আছে। আল্লাহ হাফেজ। ওকে। আল্লাহ রে বা, ই গর্ভ জান বাঁচতো কিলা, দে, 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 দে। ইয়া আল্লাহ, ওলা গরম ফালাইছে, মিডিল ইস্টর গরম বাংলাদেশো পড়ি গেছে। ফাকা খানো ভাংলাম, ও গুলামরে বাড়ি মারিয়া না, ফাকা দি দুইটা ফাইল দিল নে, দে, দে, দে। মাইলেনর কারেন্টো নিয়া বই থাকছে, দিত করি চার না, দিত করি চার না, ইতা কুজু নাই। তুমার না কর আঘাত রাখ, বুঝছো নি? যেতা পাও অতা দি ফুয়ারে মারি দেও। দে বে, আতখান লাড়া, আতখান লাড়া, বেসতর ফুড়ি আতখান লাড়া, কোনটা ওইটা জুই যাচ্ছে। ইয়া, মাহবুব, তুমি অনো উঠছো নি? এ গুলাম, তুই কই আছলে রে? আমার প্রেমিকার লগে দেখা করতে আছলাম। কোনটা নি গো ভাইজি? আন্ডার পাড়ায় পাড়ায় দুশমন, ধান পাড়ায় পাড়ায় দুশমন। কোন দিন কোন দুশমনে গলায় টিপা মারি মারি দিল রে। অনে তুমার কথা উত্তর হইছো। হাছাও তো, আমার ফুয়া তো ঠিকউ কইছে, তুমি পাড়া পাড়া বিচিকিচ্ছা লাগাইয়া থইছো। ও মন্তাজ, মরে মাতাতে ভালা ভালা আছত নি? ইয়াল্লা ওলি, ওলি নি রে, তুই কুন বালা আইলে? ও তো তোর ফুয়ার লগে আইলাম। ইয়া মালিক, আমি কইতাম পারলাম না রে ভাই, গরমে বুঝছস নি, শরীর উরির জ্বালাই ফালাইছে। ও বাবা, তাই নুন চিনি ঋণ দিতা, বাবা, দিতে। বন্দাচ্চা। হ্যাঁ, মনে হয়। এ মেলাইয়া উঠছো রে বাবা। বো, বো। বইরা, তা গরমে মেলাইছো না? ইয়াল্লা, ওলা গরম লাগছে, অনো উঠিছি কারেন্ট নাই ঘরর মাঝে। অখন কথার লগর কথা অইছে কি জানো নি? মেম্বারে মাতিছলা ইসলামউদ্দিন ভাইসাবর লগে। অখন ইসলামউদ্দিন ভাইসাবে মেম্বাররে কইছইন, "ওবা, আমি দেশো থাকতে মন্তাজ চাচারে কত বুঝাইলাম, পঞ্চাইতর মানুষ লইয়া বুঝাইলাম, অখানতা শেষ করিলাই, বেটায় লাম্বাত লাম্বা পাও দেখাইলো। তে অখন আমি আর কুনু সমাধান চাই না। পঞ্চাইতি যে গরুর বাট আছে, যে মশাটা আছে, ইগু বেটার বাড়িত অটোমেটিক যাইবো। আর বেটারে কই আমার বাড়ির কান্দার কাছে যাইতো না, ইদর দিন আমার বাড়িত গিয়া হামাইতো না, খাট্টায় না গিয়া বেটার বাড়িত।" ইয়াল্লা, অখন কুন দোষ অইবো শেষ? ইবার কুরবানির মাংস খাওয়া বন্ধ। অউ চাইর পাঁচ চান্দা আইলে আমার ইসলামউদ্দিনে আমারে দিত, ঠেং দিত, কল্লা দিত, আরো বউততা দিত। ইবার আর যাইতাম পারতাম নায়, নায় নি? ও বাবা রে, ফুতরে মন্তাজে ফেমাইও না, বুঝছো? ইতা ফেমাইয়া লাভ অইতো না। তুমি এতটুকু বুঝলায় না, অউ মুখর দস্তুরে তুমি মরলায়। অনো পঞ্চাইতি যে মশা আমি পাইমু, মশা তুমি পাইবায়। আর বেটার বাড়ি চাইও যাইবায়, বুঝছো নি? দুদিন যাও, বাদে আমারে শরম পাইবায়। তার বাড়িত আর কিলা যাইমু? আর এক চান্দা দি আমার কিতা অইবো? তে যাও, বেলে বেলে মাইনষর বাড়ি যাও গিয়া, আজ গিয়া মাইর করো, বেশ করি গিয়া মাইর করো, দুশমন বাড়াও গিয়া। মাইজি গো, শেষ, আর কুরবানির মাংস খাওয়া অইতো না, খাওয়া বন্ধ। কে কইছে বন্ধ? তুই কুরবানি দিলে একটা, আমার কাছে টেকা 50,000 নাকি, আর তুরা ইন্টারেস্ট দিলে। না রে সোনা, সুদর টেকা দি কুরবানি দেওয়ার দরকার নাই, সুদর টেকা দি আবার মানষে কুরবানি দেয় নি? চাচি রে গো, তুমার মুখখানতা বন্ধ করো চাই, আগে বুঝি যে ঘটনা। সুদ ঘুষ ইতা অখন চলে। ও মন্তাজ চাচা, অলির চাচা যখন আমি সুযোগ দিছইন, তাইলে 50 আনিলাও, আনিয়া কুরবানি দিলাই। তুমি আর আমি শিয়ারে, বুঝছো নি? ওবা চাওবা, আস্তা গাঁওত বেটাগিরি দেখাইলিমু, মনাই আর মন্তাজে ইবার কুরবানি দিলাইছইন, বুঝছো? আর কুনু আলার দুয়ারো যাইতা না মাংস আনার। হাছা কইরে নি? ওই বা, আনিলাও চাচার গেছ থাকি টেকা 50, বুঝছো নি? 50-র ভিতরে গরু লইলিমু, কুরবানি দিলাইমু, সওয়াবর সওয়াব অইগেলো, মাংস আমরা দুইজনে পাইলাম। হাছা কইছত রে, হাছা কইছত, কুনু আলার দরজাত আর যাওয়া লাগতো নায়। অলি 50 দে, মন্তাজে আইজ গিয়া গরু কিনবা, আর গরু কিনিয়া দেখবায় না, আস্তা গাঁওরে দেখাইমু, মন্তাজ আলীও ইবার কুরবানি দিলাইছে। দরকার লাগলে মাইক লাগাই দিমু। ও। মাইক দি মিছিল দিমু। না, মাইক দি মিছিলর কাম নাই, কেউর দরজাত তো আর যাওয়া লাগতো না। গরু কাটিয়া ইদর দিন দুই ভাগ করিয়া, কিওর তিন ভাগ করতা? দুই ভাগ করিয়া এক ভাগ তোর আর এক ভাগ আমার, অউ ইসলামর বাড়িত এক মশা পাঠাইমু। জানতো মন্তাজ আলীও কুরবানি দিছইন, 50 দে, লাগা 50। তুমি তো কিতা মাতো? সুদর টেকা দি তুমি কুরবানি দিতায় নি? সুদ ইতা চলে। ব্যাংক থাকি আনলে ইতা চলে না নি? ব্যাংক থাকি আইনা মানষে কত তুই মাত। দূর এরকম আইজ মার মুখ বন্ধ করো, তুমার বউ বেশি বুঝছো। ও মন্তাজ, টেকা লাগলে আমার লগে চল, আমি অখন দিলাইবে নি? ওই। যা, তুই আজকে যা গরু লইলি। মনাই চল। আজকে যা গরু লইলি। মনাই চল। আচ্ছা, আজকে গরু লইলি, বুঝলি? ও, আয় আল্লাহ, যা আমার লগে। ওই, আমি যাইতাম। আয় আমার লগে। আইতাম, আইতাম, আইতাম। ওখানে যাই বাজারো। তো কি কইবার মন্তাজ আলী কুরবানি দিলা, আয়, অলিয়ে দিব। তো টেকা লইয়া আই কি? ওই, ওই, টেকা না। গরু, গরু আনবে। এ রে বাবা, হুনো, আমি শুধু টেকার কুরবানির মাংস খাইতাম না। খাইতাম না, ভাই গো। আচ্ছা, আইও রে ভাই, আইও। বেটির মার কাছে না। ও লিয়া, ইবার মন্তাজ আলী কুরবানি দিবা। আচ্ছা বেটা, আয়, আয়, ইয়া, মানে কুরবানি দিলে দিবা। বাহ, আচ্ছা, ওটা মাত্র একটু দেড় আমি দিলাম। ইবার যা দামে গরু পাইতাম না রে বাবা, ওখান থেকে মোটামুটি। এরে বাস, আরে পাশে যা, ওগুলো যাবো নি। কোনটা? ও দে, খালা একটা দাও। এক দাম পয়সা কি আর ভাই, কি কই? আয়, আয়। 50 হইছে, জানি। 50 হইছে। ইবার গরু দেখা চাইছি। ও, আচ্ছা। ইবার মনে হয় মন্তাজে কুরবানি দিতা। পাইছি, পাইছি, ওই তো, ওই তো, ওই তো। ওগুলো, মালিক মাথায় তো কই লাগেনি? হ্যাঁ? কিতা? লাগেনি বা? কিতা লাগেনি? ভালা গরু আছে ভাই। যেমনে আর মুতাবা হালাল, পুরা দালালি কোন জায়গা করা ছিল? এই যে আমরা রে দেখার দিতা দেখিয়া নিতা, আমি মাঝখানে ওই আখ কাটো কেন? ওকে দেখা চাইছি, লোক লই নিলা দিতা, নি লাগে নি, আল্লাহর বাতলে মাতাইছি নি। এই, এই আল্লাহর বাতলে মাতাইছি নি আমি। উস্তাদ! বাঙ্গিলি মুতা, ইলানো সব সমান। খালি উস্তাদ, উস্তাদ কিতার লাগি মারাতে। ও মিয়া, ইনো স্থানীয় ব্যবসায়ী আমরা। তুমি তো ভালা গাড়ি বলছো। এই, এই, হাল্লা তো তুকার। এমনে মানে, টাইট মারি দিমু। গরু নেওয়া, তাইলে তোমরা যন্ত্রণা, আটা যায় না, জ্বালা। ও মনাই আল্লাহ, মাল 50 লইয়া আইছি, গরু লইয়া আইছি। না, না, ওই যে, আমরা গরু লইতাম, আমরা মুরব্বি মানষর লগে কিতা ও বাবা, আইছা, হুনো। আইছি গরু লওয়ার। আচ্ছা। ইনো আইছি কিতা নাই মাইরো। না, না। এ বেটা, যে দোকান থেকে দাদার লগে মাতে। বাবা, বেটা, আমি মাতি। গরু লওয়ার আইছি রে, ওটা আমরা জয়েনে লইব। আল্লাহর উপরে বরাবর উপর লই যান। দালালের বাচ্চা। এই, দালাল কই? এ রে, আরো তো মার। এই, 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 গরুর মালিক কই? বাবা, ও দিকে মালিক না বাবা। আইতাম নিবা? আইতা কি যাই, ভাই, না, খালি খাই, বাবা, ও, ও, গল্লি থেকে আয়। আও, ভাই, আও। আমার কেমন 50,000 লইয়া গেছে কি রে? উস্তাদ! ভাঙ্গিলিমু দাঁত, দাঁত বাঁচাতে পার। ও নাই রে, আমার 50,000 কাম লইয়া গেছে কি রে, আমার কেমনে লইলো? কেমনে বুঝবা দিল? টের পাইছো? আস্তা বারবার করে দিছে, মিস্ত্রির করে দিছে। বাচ্চা যে বাচ্চা লইয়া গেছে কি তোমার বাপ বলে? ও মান্না, অখন কিতা করতাম? শুধু 50,000 আনছি রে, আমার নাই। ও, তুমি এক কাম করো, ইটোর আদলা লও, তাকে আমার মাথায় বাড়ি মারো, আমি ও তোমার মান্না, মাথায় বাড়ি। আমার মাথায় কাম করে না রে, আমার মাথায় কাম করে না রে, মান্না, আমি পিছে, পিছে, পিছে। ও, ওর আমার মাথায় মারছো না তুমি। মারতে পারছো না। ও, আমি বারবার উঠিয়া কইছি, ও, আমার মান্না, মাথায় জগৎ। ও, মান্না, এই 50,000 লইয়া গেছে কি রে, রে, ও, মান্না। ও বাবা রে, পুত্রে অখন উঠ কান্দা কিতা করবে? ও, জান জলদি আও। তুই নিজে কি 50,000 ও টেকা শেষ, পাঞ্জাবির জেবা কাটিয়া লইয়া গেছে কিনা, চুরর বাচ্চা ইচ্ছে। ও মনাই, ও কুন চুরা কাম লইল রে? ও মনাই, কুন চুরা কাম লইল রে? আমার জেব ফাড়িয়া 50,000 জেব সহ লইয়া গেছে গি রে মনাই রে। গুলামর ফুয়া, তুমারে এতটুকু আমি উঠিয়া কইছিলাম, হুশ করো, হুশ করিয়া আটো, গরুর বাজার হামাইছো, আমার কথা হুনছো না। আমার জেবো একটা টেকা আছিল না। বউর লাগি খাইছ করি দুইটা নাগা মরিচ লইছিলাম, লইয়া রাস্তা পাঞ্জাবির জেবো। গুলামর বাচ্চা, ইচ্ছে আমার পাঞ্জাবির জেবো কাটি আমার দুইটা নাগা মরিচ লইয়া গেছে। ও নাই, পাঞ্জাবির জেব নাই, টেকা 50,000 নাই, কুরবানি তো আর দেওয়া অইতো নায়, অলির 50,000 টেকার কিতা করতাম রে, ও নাই। খালি 50 নায় রে বাবা, 50-র লগে আরো 10। হ্যাঁ? কিওর 10? আয় রে বাবা, বেটা কইলো আনি 50-র লগে সুদ 10, অইলো 60,000। এরে, হারাম হারাম না, আর ইতা টেকা দি কুরবানি দেওয়া লাগে, আমার আল্লাহ অত টেকাত না। ও মেম্বার, চুর ধরতা পারছইন নি, আমার জেব নাই। চুর আমরা কই পাইতাম? দেখো, সুদর টেকা দি গরু লওয়াত যাওয়ার আগেউ আল্লায় টেকা তাবাই করিলছইন। এ বেটা, সেফটা বাহাত, কিতা মাতো খালি সুদ, সুদ, এমনে জান জলদি আংরা। আমরা 2-4 টেকা আনলেও সুদ অই যায়। আর অউ যে আনি মানষে লাখ লাখ, হাজার হাজার টেকা যে আনি ব্যাংকো থাকি যে আনি লেনদেন করিয়া আনে, ইতা কিতা সুদ অয় না নি? ইন্টারেস্ট যে খায় ব্যাংকে। হুনো মনাই, হুনো মন্তাজ চাচা, কুরবানি দেওয়া কিন্তু সাধারণ বিষয় নায়। কুরবানি দেওয়ার অনেক ফজিলত আছে, অনেক নিয়ম কানুন আছে। তুমি তাইন কিতা করছো? সুদর টেকা আনছো, নিজর পেট ভরতায় করি, মানুষ দেখাইতায় করি কুরবানি দিতায়। কিন্তু এর আগে কিতা অইলো? দেখছো নি, তুমার টেকা চুরে লইয়া গেছে। তুমার ইতা কুরবানির লাগি আমার আল্লাহ ঠেকাত নায়। কুরবানি দিতায় আল্লারে রাজি খুশি করার লাগি, মানুষ দেখানির লাগি না। অখন হুনছো নি বে, দিশার বাচ্চা, দিশারা করে দিশারা। আমি কত বুঝানি বুঝাইছি বেটারে, বেটা বুঝতেও চাইছে না। বেটা বেটাগিরি দেখাইতো করি লুভো পড়িয়া 50,000 টেকা আনছে। ইসলাম উদ্দিন লগে টক্কর দিতো করি বেটা ইতা করছে। ও মনাই, তুই নু কইলে আনিলাও, আনিলাও, তুমি আধা নিবায় গি, আমি আধা নিমু গি। অখন তো ই 50,000 তুই আর আমি দেওয়া লাগবো না নি? আমার এমরা দিমু, আমি কইলাম করি তুমি আল্লাহ কেনে? ইয়া আল্লাহ, ও মনাই, আচ্ছা রে বা। বড় ভুল করিলিছি, আল্লার বিচার আল্লায় করিলিছইন। অখন চুরে যে আমরার টেকা নিলো, ইগুনতর কিতা অইতো? চুরে নিছে তুমার টেকা, ই বিচার অইবো। কুরবানি ইদ আইয়া হারলে চুর অকল উদাই যাইন, তারার বিচার আল্লায় করবা। অয়, অয়। চাচা, যার কারণে আমরা সব সময় সতর্ক থাকতাম। যদিও আমরা কুরবানি গরু লওয়াত যাই, চুর অইতে সাবধান অইতাম। ফেগের তো সাবধান আছিল, তারে মারলো ধাক্কা 40-ও লাগিয়া, বাদে দেখি আমার জেব উয়ার পার। অখন কিতা করতাম, ইয়া আল্লাহ, আল্লার বিচার তো আল্লায় করিলিছইন, অখন অলির 50,000-র কিতা করতাম, ও টেনশন রে। আমি ইতা জানি না রে বাবা, তুমি আনছো টেকা, তুমি দিবায়। কার পকেটো আছিল টেকা? আমার। তে তুমি দিবায়, তুমার পকেট থাকি নিছে। আমি তওবা করছি, ইয়া আল্লাহ, আমারে মাফ করি দেও আল্লাহ, আমি এক ভুল করিছি, সুদো টেকা আনিয়া চাইছিলাম কুরবানি দিতাম, আমি আর ই জীবন জিন্দেগি ইতা ভুল করতাম না। আচ্ছা, তে মানুষ দেখাইবার লাগি কি কাম করলাম, আর অখন যে 50,000 টেকার ফান্দো পড়লাম, আল্লায় কিতা করবা, আল্লাহ পাকে জানইন। চাচা, যে যত ধরনর অন্যায় করবা, তার বিচারই আল্লার জমিনো অইবো। তবে একটা জিনিস কই, কেউরর ধন দেখিয়া হিংসা করা ঠিক নায়। হ্যাঁ, আমি আবার কিওর হিংসা করলাম? জানো না, ও আসমান থাকি পড়ছো, টুপ্পুতি, কুচ্ছু কইতে পারো না। খরাবর ফুয়া এলিয়নর চাও বিজাংরার বাচ্চা। ও যে আনি ইসলাম ভাইর বাড়িত যাইতা, তারার বাড়িত গিয়া কাম কাজ করতায়। আর আইয়া কিতা করতায়? খালি তারার হিংসাইতায়, তারা লন্ডনি অই গেছে করিয়া। হুনো একটা কথা কই, ভিতরে আনি হিংসা বদতা বাদ দেও। কুনু মানষরে হিংসাইও না। সহি নিয়ত করো, মানুষর নানি খালি বালা করো। মানুষরে হিংসাইবায়, আল্লায় তুমারে দিতা নায় কুনুদিন, ভাতে ভাত কাপড়ে কাপড় অইতো না। আচ্ছা, তো যে সরা সবটা লাগছে, আমার মনে হয় ভুল অইছে না নি রে বাবা? পুরা মতে ভুল অইছে। ওই চাচা, তুমি সুদো কেনে টেকা নিয়া কুরবানি দিতায় বা? তুমার যুদি নিয়ত সাফ থাকতো, তে কিমান আল্লায় তুমারে ই তৌফিক দিলা অনে, তুমি নিজে থাকি দিতায় পারলায় অনে। তুমারে এখান কথা কই চাচা, মাইনষরে হিংসাইও না, মাইনষর ধন দেখিয়া হিংসাইও না, নিয়ত সহি রাখো, ইনশাআল্লাহ আল্লায় তুমারে ভবিষ্যতে তৌফিক দিবা। হুনছো নি গুলামর ফুয়া, নিয়ত ঠিক করো, অখনো সময় আছে, বাল্লাও। আচ্ছা, আচ্ছা। হিংসা, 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 অখন দেখা যায় আমার খালি নেস্তেকি আর নেস্তেকি। আপনারারে কইরাম, সব সময় নিয়ত ঠিক রাখবা। মাইনষর বালা দেখলে বালা কইবা, মাইনষর ধন দেখিয়া হিংসাইবা না। দেখবা নে আল্লায়ও নানি তৌফিক দিতা পারইন তুমার। ই তৌফিক আল্লায় যুদি দিলাইতে কেউর দরজাত যাওয়া লাগতো নায়, আর কওয়া লাগতো নায়, কুরবানি দিবায়নি।